ޙައްޖަށް އެއްކުރާ ފައިސާކޮޅު ބަޔަކާ ޙަވާލުކުރުމަށްފަހު، ބޯޓަށް އެރުމާ ހަމަޔަށްވެސް ހާސްކަމުގައި ތިބެން ޖެހުނު ދުވަސްތަކެއް ހިނގައްޖެ. އެންމެ ފަހު ވަގުތު ފައިސާކޮޅު ބަޔަކު ޖީބަށް ކާލައިގެން، އެމީހާ ފިލައިގެން ގޮސް، އާޚިރުގައި ޙައްޖަށް ނުދެވި، މީހާ ބިކަވެގެން އުޅެން ޖެހުނު ގިނަ އަހަރުތަކެއް ފާއިތުވެގެން ހިނގައްޖެ. ޙައްޖަށް ގެންދާ ގުރޫޕްތަކުގެ ތެރޭގައި މަކަރާ ހީލަތްތަކުން ފުރި ނުބައި އެޖެންޑާތަކެއް އިސްކޮށްގެން، ދީނީ އެންމެ ބޮޑު އެއް އަޅުކަން އަދާކޮށްދޭނެ ކަމަށް ބުނެ އޮޅުވާލައިގެން ބަޔަކު އުޅުނު ދުވަސްތަކެއް މާޒީވެގެން ހިނގައްޖެ. އޭގެ ގެއްލުންތަކުގެ ބަދަލު އަދިވެސް އޮތީ ގިނަ ބަޔަކަށް ނުލިބި. ދީނީ އެންމެ ބޮޑު އަޅުކަން އަދާކުރުމަށްޓަކާ ހިތުނިޔަތް ގަތީއްސުރެ، އެހެން ކަމެއްގެ ވަސްވާސްތައްވެސް ހިތުތެރޭގައި އެނބުރެމުން އޭރު ދިޔަ. މީ ހަގީގަތެއް. ފައިސާ ހުއްޓަސް ޙައްޖުވުން ރާއްޖޭގައި އޮތީ 50-50ގެ ޗާންސަކަށް ވެފަ. ރާއްޖޭގައި ޙައްޖަށް ގެންގޮސްދޭ ބައެއް ގުރޫޕުތަކުން މަކަރު ހަދާލެއް ބޮޑުވެ، ނިކަމެތި އެތައް ބައެއްގެ ފައިސާތަކަށް ޚިޔާނާތްތެރިވުން އާންމު ކަމަކަށްވާން ފެށުމާއެކު، އޭގެ ރައްކާތެރިކަމުގެ ފިޔަވަޅު ސަރުކާރުން ވަނީ އަޅާފަ. މީގެ އަހަރެއްހާ ދުވަސް ކުރިން ސަރުކާރުން ވަނީ ގާނޫނެއްގެ ދަށުން ޙައްޖު ކޯޕަރޭޝަން އުފައްދާފަ. މި ކޯޕަރޭޝަންގެ މައިގަނޑު އެއް މަގްސަދަކީ ޙައްޖުގެ އަޅުކަން ފަސޭހަކޮށްދިނުމާ އިތުބާރާއެކު ޙައްޖަށް ދިޔުމުގެ ފުރުސަތު ދިވެހިންނަށް ހޯދައިދިނުން. އޭގެ ފުރަތަމަ މަރުޙަލާ މިވަނީ ނިމިފަ. މިދިޔަ އަހަރު 500 މީހުން އެ ކުންފުނިން ޙައްޖަށް ގެންގޮސް، ކާމިޔާބު ކަމާއެކު އަދި ޝަކުވާއެއް ނެތި އެކަން ނިންމައިފި. މިއީ ފެށުމެއް. ދެން އޮތީ ކުރިމަގު. ޙައްޖު ކޯޕަރޭޝަން އިފްތިތާޙު ކުރުމަށް ބޭއްވި ޚާއްޞަ ޙަފްލާގައި ޙައްޖާ ބެހޭގޮތުން ވަރަށް އުންމީދީ ވާހަކަތަކެއް، ވަރަށް ގިނަ ޕްލޭންތަކެއް އިވިގެން ހިނގައްޖެ. އޭގެ ތެރެއިން އެއްކަމަކީ ޙައްޖުގެ ޕްލޭންތަކެއް އެކުލަވާލާ އިފްތިތާޙު ކުރުން. އޭގެ ތެރޭގައި ސަރުކާރުގެ މުވައްޒަފުންނަށް ފަސޭހައިން ޙައްޖަށް ދެވޭނެ ޕްލޭންތަކާ، ކުރިޔާ ޚިލާފަށް ދީނީ އެހެން ތަންތަނަށް ޒިޔާރަތް ކުރެވޭނެ ގޮތްތައް ފަހިވުން ހިމެނޭ. ޙައްޖުގެ ކަންތައްތައް މިހާރަށްވުރެ ފަސޭހަ އަދި ހެޔޮ އަގެއްގައި ޙައްޖަށް ދިޔުމުގެ ފުރުސަތު ލިބޭ ގޮތްތަކެއް އެ ކޯޕަރޭޝަނުން ގާއިމު ކުރާނެ ކަމަށްވެސް އިއުލާނު ކުރި. ފައިސާގެ ގޮތުން ޙައްޖަށް ދިޔުން ބުރަޔަކަށް ވެފައި ތިބި މީހުން ދުރާލާ އެކަމަށް ތައްޔާރުވެ، ފައިސާ އެއްކުރަމުން އެއްކުރަމުން ގޮސް، ޙައްޖުގެ އަޅުކަން އަދާކޮށް ނިންމާލެވޭނެ ގޮތްތަކެއްވެސް ޕެކޭޖުތަކެއްވެސް އެ ކޯޕަރޭޝަންގައި އެބައޮތް. އަދި ހަމަ އެއާއެކު ވިހާ ދަރިފުޅު ބޮޑުވާއިރު، އެކުއްޖާއަށް ޙައްޖަށް ދެވޭނޭ ވަރަށް ފައިސާ ރައްކާކޮށްފައި ބެހެއްޓޭނެ އިންތިޒާމްތަކެއްވެސް އެ ކޯޕަރޭޝަނުން ހަމަޖައްސަން ވަނީ ނިންމާފަ. ދުނިޔޭގެ ބައެއް ގައުމުތަކުގައި ޙައްޖު ކޯޕަރޭޝަންތައް ކާމިޔާބު ކަމާއެކު ހިންގާ. އޭގެ ނަމޫނާތައް ނަގައިގެން ރާއްޖޭގައި އުފެއްދި މި ކުންފުނިވެސް މަސައްކަތް ކުރާނީ ހަމަ އެންމެ މިސްރާބަކަށް. އިތުބާރު ހިފޭ ގޮތަށް އަދި އެއްކުރާ ފައިސާއަކީ ރައްކާތެރިކަމާއެކު ބެލެހެއްޓިފައި ހުރި ފައިސާކަން ކަށަވަރުކޮށް، ހެޔޮ އަގެއްގައި މީހުން ޙައްޖަށް ގެންދިއުމަށް ކަމަށް އެތަނުން ބުނޭ. އަދި ރާއްޖޭގައި ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް މީހުން ގެންގޮސްދޭ ގުރޫޕްތައްވެސް މޮނީޓާކޮށް، ޙައްޖުގެ ކަންތައްތަކާ އިންތިޒާމްތައް ރަނގަޅު ކުރުމަކީ މި ކޯޕަރޭޝަންގެ އެންމެ މުހިއްމު އެއް މަގްސަދު. ޙައްޖަށް މީހުން ގެންދާ އެހެން ކުންފުނިތަކަށް މަގު ބަންދުކޮށްލުމުގެ ނިޔަތް އެއްފަރާތްކޮށް، އެ ފަރާތްތަކުން ޒިންމާދާރު ކުރުވުމަށްޓަކާ އަދި އިތުބާރު އުފައްދާ ދިނުމަށްޓަކާ އެ ކުންފުނިތަކުން ޑިޕޮސިޓް ބަހައްޓާ ގޮތަށް ސަރުކާރުން މިހާރު ވަނީ ނިންމާފަ. ޙައްޖާ ދޭތެރޭ މިހާރު އުފެދިފައި އޮތް އެންމެ ބޮޑެތި ސުވާލުތައް ނިމުމަކަށް އައީ. އެކަމަށްޓަކާ ވިސްނަންޖެހޭ ވިސްނުންތައް ދެން ވިސްނާކަށް ނުޖެހޭނެ. ޒިންމާވާނެ ފަރާތްތަކެއް މިހާރު ފެންނަން ތިބޭނެ. އެއީ ދައުލަތުގެ ކުންފުންޏެއް. އެއީ ވަރަށް ބޮޑު އިތުބާރެއް.